ครับ สวัสดีครับ ช่องแอดจรัสวิดีโอครับ มื้อนี้ก็เข้าป่าหาเห็ดอันยูคาแหละครับ กำลังออกครับ นี่ดอกงามๆ นี่ โอ้ เขาพากันลังไปเอาเห็ดยูคาครับ หลายๆ นี่ มีแต่ดอกอวบๆ งามๆ ครับนี่ นี่เด้อครับ ดอกเป็นคืบเลยครับนี่ เออ อ๋อ ก็ได้บ่หลายนะครับ ก็หากนมา เนี่ย มันต้นยูคาต้นแก่ๆ ครับเด้อ มันสิออกนี่ แบบต้นยูคาต้นแก่ๆ ใหญ่ๆ นี่ครับนี่ มันสิมีสารของอันยูคานะครับ มันออก ถ้าต้นน้อยๆ เรียกว่าใบมันบ่ร่วงหลาย น้ำมันบ่ดำครับ บ่ออก ต้องต้นใหญ่ๆ ครับ ที่มันออก นี่ครับ เขาปืดไปแล้วนี่ มาตามหลังเขา มันอันนั้นนะ ส่วนมากป่านี่สิบ่ขมนะครับนี่ มันสิบ่ได้กินครับ บางป่านี่ขมๆ กินก็บ่ได้ มื้อเช้านี้ได้หลายเติบอยู่มื้อเช้านี่ มาเบิ่งของเก่านะครับ ของเก่าก็พอได้เก็บ เช้านี้เก็บไปป่านี่แหละครับนี่ เลาะนำคืนป่าไผ่ เพราะว่ามันอันนั้นนะ มันมีความชุ่มชื้นครับนี่ มันกวาดไปแล้วมันมีน้ำครับ มันจะออก นี่ครับ ก็หาไปเลยนี่ นี่ครับ ต้นยูคาต้นแก่ๆ นะครับ ใหญ่ๆ ลำใหญ่ๆ นี่ ทั้งพื้นนะ มันสิออกเป็นแผ่นหมดแล้วครับ ฝนตก อันนี้มันฝนตก ตกหยุดครับนี่ มันเลยบ่ค่อยมีเห็ดยูคานี่ แต่ก่อน โอ้ ผมเอาเท่านี้เลยนี่ ต้นยูคาลำใหญ่ๆ ครับ โดดๆ เพราะหยัง มันจังสิเห็นอันนั้น มันออกครับ เป็นแผ่นไปแล้วมันนั่นแหละ มันสิเป็นหลังดำๆ อวบๆ นี่ครับเด้อ เห็ดยูคานะ ถ้าดอกใหญ่ๆ นี่ โอ้ ใหญ่ครับนี่ อันนี้มันยังหากะออกครับนี่ เพิ่งจะออก บางทีก็ โอ้ ดอกใหญ่ครับนี่ ต้นยูคาลำใหญ่นี่ มันสิออกนำพื้น มันสิมีสารดำๆ นะ ฝนตกลินแล้วมันสิไหลไปครับ มันก็ออกเป็น โอ้ หนทางเก็บก็พอปานเก็บเห็ดโคนหมดเลยครับ สุดยอดเลยครับ จะไปแกงก็บ่ขมครับป่านี่ ป่ายูคาครับแม่นหมดนี่ นำพื้นป่าไผ่นี่เลยนี่ นี่แหละต้นยูคา ต้นใหญ่ๆ ครับ ยูคายอดขาวเด้อครับนี่ บ่แม่นยูคายอดแดงเด้อนี่ นี่ เขามาหาไปแล้วครับนี่ เก็บหมดแล้ว แกงแซ่บครับยูคาป่านี่ฮะ